your door. Send me your mercy, send me your peace, or I am lost for sure. ދެން އަޅުމެންނަށް، އަޅުމެންގެ ރާއްޖެ ވަރަށް ގިނަ ފެނޭ. އަޅުމެންގެ ގޮނޑުދޮށްތައް ވަރަށް ގިނަ ފެނޭ. އެހެންނަމަވެސް، އާދަޔާ ޚިލާފަށް ވައިގެ މި ރާއްޖެ ވަރާ ތިހެން މި ބުރު ޖެއްސެވިއިރުގަ ވަރަށް ގިނަ ތަން ފެނިފަ ހުންނާނެ. ކޮބާތޯ ރާއްޖެ ސިފަކުރަނީ ކިހިނެއްތޯ؟ އަޅުގަނޑަކަށް ކުރިއަކު ނުފެނޭ. އެއްގޮތަކަށް ވެސް ނުފެނޭ ރާއްޖެ. ރާއްޖޭގެ ކުޑަކުޑަ ތަންކޮޅެއް ފެނިފަ މިވަނީ. ރާއްޖެއަކީ ހަމަ ދުނިޔޭގަ ނެތް ފެންވަރު. މިހާ ނަސީބުގަދަ ބައެއް ނޭނގެ ދުނިޔޭގަ ތިބިކަމެއް. އެހާ ރީތި، އެހާ ރީތި ގައުމެއް. މި ކޮންމެ ރަށަކީ، ކޮންމެ ފަޅަކީ، ކޮންމެ ފަރަކީ މީ ތަފާތު. ހަމަ މުޅިން ތަފާތު. އެ އަސްލު މި ފެންނަނީ ހަމަ ބްލޫ، ލައިޓް ބްލޫ، ދެން ކިޔާނެކަން މި ކުލަތައް މި ފެންނަނީ ރީތި އުޑަކާ އެއްކޮށް. އެކަމަކު މި ކޮންމެ ރަށަކީ މީހުންނާ، މީހުން އުޅޭ ރަށްރަށަށް ބަލާއިރު، މީހުން ވެސް ހަމަ އެހާ، ދެން މީހުންނަށް ބަލާއިރު، އާންމު ރައްޔިތުންނަށް ބަލާއިރު، ރައްޔިތުންނަކީ ދިވެހިރާއްޖޭގެ ކުރީ ޒަމާނުގަވެސް އެކުވެރިކަމާ އެއްބައިވަންތަކަން ވަރަށް ބޮޑަށް އޮތްކަން ފާހަގަކޮށްލެވޭ. މީގެ މި ދަތުރުން ވަރަށް ބޮޑަށް ގައްބެއަށް ފާހަގަކޮށްލެވޭ ކަންތައްތަކެއް. ދެން ދިވެހިރާއްޖޭގެ ރީތިކަމުގެ ވާހަކަ ދައްކާއިރު ހަމަ ތުރާކުނުން ފެށިގެން އައްޑުއާ ދޭތެރޭގަ މިހިރި ރަށްތަކާ މިހިރި އަޖާއިބުވަނިވި ހަމަ ތަފާތު ކަންތައް ހުރިހާ ރަށްރަށަކުން ވެސް އެބަ ފެނިފަ. ކޮބާތޯ ގައްބެ މިސާލަކަށް އާދަޔާ ޚިލާފް އުފަލެއް ނޫނީ އިހުސާސްވީ ދަތުރުގެ ވައިގެ މި ކޮން މަންޒިލަކުންތޯ؟ ހަމަ ކޮންމެ ރަށަކަށް ވެސް، ކޮންމެ ރަށަކަށް ވެސް މީހުން އުޅޭ ރަށްރަށަކަށް ކާރިކޮށްލިޔަސް ހަމަ އެ ވަރަށް ދެން ހިތްހަމަޖެހޭ، ވަރަށް ތަފާތު ހަމަ އިހުސާސެއް. ހީނުވޭ މިސާލަކަށް ގާތްގަނޑަކަށް 50 ވުރެން ގިނަ މީހުން އުޅޭ ރަށްރަށަށް ކާރިކުރޭ. އެކަމަކު އެއްވެސް، ކޮންމެ ރަށަކަށް ދިޔަސް ހަމަ ތަފާތުކޮށް، ހަމަ އެއްވެސް ކަހަލަ އުނިކަމެއް ނެތި އިނގޭ ހަމަ އެންމެން ވެސް ހަމަ ލޯބިން ނެތި. ލޯބިން އެ ދެން ހަމަ މިހެން ވަކި ރަށެކޭ، ވަކި ތަނެކޭ ބުނާކަން ހަމަ އެއްގޮތަކަށް ސިކުނޑިއަށް ވެސް ހިތަށް ވެސް އިހުސާސް ވެސް ނުކުރޭ. This humble servant will be diverted from you no more. Oh Lord, here I am, pleading at your door. އަޅުގަނޑަށް މި ހަބަރުތަކުން ފެނުނު އިނގޭތޯ މި ގައްބެގެ ކަނދު ބަންޑުން ޖަހާލަން އުޅުނު މަންޒަރު ވެސް. ދެން އަޅުގަނޑު ހަމަ ކުރިން ވެސް މި އިންޓަވިއުގަ ފާހަގަކުރިން. ބައެއް މީހުން ކަނޑަށް ވެސް ވަރަށް ހަމަ ބިރުގަންނާނެ. އަޅުގަނޑު ހަމަ ގާތް ވަރަށް ބިރުގަންނަ އިނގޭތޯ ކަނޑަށް. އަޅުގަނޑު ހަމަ ހިތަށް އަރަނީ ހަމަ ކަނޑަށް އެހެން އެރޭއިރުގަ ހަމަ އައިސް އެއްޗެއް ކާލަފާނެ. ކިހިނެއްތޯ އެ ދުވަސް ކިހިނެއްތޯ އެވީ؟ އެދުވަހު ވީގޮތަކީ، އަނެއް ވަރަށް ރީއްޗަށް އިރުން ވައިޖެހިފަ ވަރަށް ނިޔަމާގަ އެ ކުރެވި ކަނޑު ކިޔާ ކަނޑަކުން ދަތުރުކޮށްފަ މިދަނީ. ހަމަ ބޮޑު ފުދޭވަރެއްގެ ޗެނަލްއެއް އެ މީމާ ލާމާ ދޭތެރޭގަ އިންނަ ޗެނަލް. ގާތްގަނޑަކަށް އިސްދޫ މުއްޔާ ހިސާބުން ކުޑަކޮށް މި ދެކުނު ވިލާކޮޅެއް ހަދާފަ ވައި އެއްކޮށް މަޑުކޮށްލާ. ދެން ދިވެހިރާއްޖޭގެ މޫސުމަކީ ވަރަށް ފަސޭހައިން ހަމަ ސިކުންތުކޮޅެއްގެ ވެސް ބައެއް ފަހަރު މިނެޓް 3 މިނެޓު ތެރޭ ބަދަލުވެ، އެ ދެން ހަމަ އެ ދިވެހިރާއްޖޭގެ ހަމަ އާދަކާދައިން ހަމަ ވާ ކަމެއް ކަމަށް ވަނީ. އެދުވަހު ދެން ވައި އެކްސެޕްޓެއް ނުކުރަން އެހާ ގަދައިން އަންނާނެ ކަމަކަށް. މި ކެޓްމަރާންއަކީ ހަތަރު މީހުން އަސްލު މީގެ ދުއްވާނެ. އެކަން ގައްބެ އެކަނި މިއިނީ. ގައްބެގެ ބަރާ، މި ބަރަށް ވަރަށް ބޮޑަށް ބަރޯސާވާ އެއްޗެއް މި، އަނެއް މި ކެޓްމަރާނީ. ދެން ވައި ފުދޭވަރަކަށް ގަދައޭ، ގާތްގަނޑަކަށް އެ 49 ނޯޓިކަލް މައިލްސް، 45 ގަސްޓުގަ އެހާކަށް ވަރަށް ވައި ބަލާލިއިރު. ދެން ގައްބެ ވައިމައްޗަށް މަޑުކޮށްލާފަ ހުއްޓަ ރިޔާ މި އެ ކިޔާނީ މަތިން ޖެހުން ދިވެހިން ކިޔާނަމަ، ލަފް އަޕް ސޭލިން ބަހުރުވައިން ބުނާނަމަ. ދެން ރިޔަލުގަ ހުންނާނެ ފަތިތަކެއް، ފަތިތައް މިހެން ނިކުންނަތަން ފެނުނީ ގައްބެއަކަށް ނެތް އިތުރު ގޮތެއް. ދެން ވައި އަޅުވާފަ ހަމަ ބަންޑުން ޖަހާނެ. ދެން އަނެއްކާ ނުވެސް ހިފެހެއްޓޭނެ ގައްބެއަކަށް އެހާ ވައި ގަދައިރަކު ކޮންމެ ގޮތެއް ވިޔަސް. ބަންޑުން ޖަހާލައިގެން ހަމަ އެއްކޮށް ބަންޑުން ޖަހާ ހަމަ މަތީގަ މަޑުކޮށްލައިގެން އިނީ އެ ގާތްގަނޑަކަށް 3 ގަޑި 45 މިނެޓު ކަނޑުމަތީގަ. ކަނޑުމަތީގަ ހަމަ ރީތިކޮށް އިނދެލި. ދެން މީގެ ވަރަށް ބޮޑަށް ފާހަގަކޮށްލަން ދިވެހިރާއްޖޭގެ ކަނޑު އެ އިން ގަޑީގަ ވަރަށް ބޮޑަށް ހަޑިކަން. އެއޮތް ރީތި ކަނޑު މިބުނީ ގާތްގަނޑަކަށް 30 މީޓަރު ވިޒިބިލިޓީ ސާފުކަން ހަމަ ވަށައިގެން. އެއޮތް ރީތި ނޫ ކަނޑު ތެރޭގަ ކުނި ވަރަށް ބައިވަރު. އެ ދެން ވަރަށް ބޮޑަށް ފާހަގަކޮށްލަން ބޭނުންވާ ތަންކޮޅެއް. އެހެން އެކި ތަންތަނުން އަޅާ ކުނި ދެއްތޯ؟ އެއީ އެ ކުނީގެ މައްސަލަ ވަރަށް ވަރަށް ބޮޑަށް ފާހަގަކޮށްލަމުން ގައްބެ. އެ ފަޅު ރަށަކަށް ދިޔަސް ކުނި. ދެން މީހުން އުޅޭ ރަށްތައް ވަރަށް ރީތި. ކުނިކަހާ ސާފު ކޮށްލާ ވަރަށް ރީތިކޮށް އޮންނަނީ. އެކަމަކު ވެސް ފަޅު ރަށްތަކާ ފަޅު ރަށްތަކުގެ ފަރާ އެ ގައްބެގެ ދަތުރުގަ އެކެ މިހެން ގަދަވެގެން މަޑުކޮށްލާ ފަޅު ރަށްރަށުގަ މިހެން ގޮސް މަސް ހިފާލާ މިހެން ކާލާ ވެސް ހަދާފަ ހުންނާނެ. އެހެންވީމަ އެ މޫދަށް އެރޭ ގަޑީގަ ވެސް ހަމަ ވަރަށް ބޮޑަށް ފާހަގަކޮށްލެވޭ. ދޫނިތައް ވަރަށް ދެރަވޭ. އޭރު ރީތި ދޮންވެލި ފިނޮޅުގަ ބިސް އަޅާ މިއޮންނަނީ. އަސްލު އެއްޗިންގެ ނެސްޓަކީ ކުދިކުދި ގާކޮޅަކަށް. މާނަ ޕްލާސްޓިކް ފުޅިޔާ ކޮތަޅު ކާރީގަ ބިސް އަޅާލާ އެއްޗިން އެތިބެނީ. އެ ދެން އެ ވެސް ވަރަށް ވަރަށް ބޮޑަށް ފާހަގަކޮށްލެވޭ. ކިހިނެއްތޯ މި ބަނޑުން ޖެހި އެއްދުވަހުތޯ އެއްފަހަރު ހާދިސާ؟ ދެފަހަރު، ދެފަހަރު ބަނޑުން ޖަހާ. އެތޯ އެވެސް ހަމަ ބިރެއް ނުގަނެ؟ އިރާދަކުރެއްވިއްޔާ ހަމަ އެ ދެން ހަމަ އާއްމުކަމެއް ގައްބެ އެ މި އެ ޝަރުތެއް ހުންނަ ހަޔާތުގަ ހަމަ ވަރަށް ގިނައިން ކުރި މަސައްކަތަކަށް ވާތީ އެ ބަނޑުން ޖަހާލުމަކީ އެ ދެން ހަމަ އާއްމު ކަމެއް. އާއްމު ކަމެއް. ދެން އެކަމަކުވެސް މިހެން ބުންޏަސް ބިރުގަނެ. މިސާލަކަށް ވަރަށް ފާހަގަކޮށްލެވޭ ކުޅުދުއްފުށިން ނައްޓާލައިގެން އައި ގަޑީގަ ފަހަތުން އައި ވިލާކޮޅުގަ ނަގޫ ރޯޅިއެއް އިނީ. ހަމަ ކާރީގަ އިންނަ. ދެން ހަމަ ޑައިރެކްޝަން ބަދަލުކޮށްލާ ތަންކޮޅެއް ދުރަށް ގޮސްލާ ދިޔަވެސް. ދެން އެގޮތަށް އެބަހުރި ހަމަ ވިލާގަނޑެއް ފަހަތުގަ އިންދާ ވަރަށް ހަމަ ވަރަށް ބިރު، ހަމަ ހިތަށް ބިރުވެރިކަން ހަމަ އިހްސާސްވަމުން. ހަމަ މީ ހަމަ އާދައިގެ އިންސާނެއް، ހަމަ ހުރިހާ ކަމަކަށް ތަބާވާ، ހަމަ އިނގޭ ހަމަ ކޮންމެ ކަމެއް ވެސް ވެދާނެ ކަމަށް. އެ ހުރިހާ ކަމަކަށް ހަމަ ތަބާވެގެން ހަމަ ބިރުވެރި ހަމަ ކަން މަތީ އިނދެގެން ވެސް ހަމަ ހުންނާނެ ދުއްވާފަ. މަސައްކަތްކޮށްފަ. މާޝާﷲ. ދެން ދަތުރުގަ ކޮންމެ ގޮތެއް ވެސް ހަމަ ކޮންމެ ވަގުތަކީ ވެސް ހަމަ ޚާއްޞަ ވަގުތެއް. ޔަގީނުން ވެސް އިނގޭތޯ އަޅުގަނޑު ހަމަ ފާހަގަކުރަން. ހަމަ އުފާވެރި ހަމަ ޚާއްޞަ ވަގުތެއް. އެހެންނަމަވެސް ހުރިހާ ވަގުތެއް ތެރެއިން އެންމެ ހަމަ ބަހަކީ ފާހަގަކޮށްލަން ބޭނުންވާ ވަގުތެއް ކޮބާތޯ؟ މިހާރު މި ތިހެން ބުނީ މި ހުރިހާ ވަގުތުކޮޅަކީ ވެސް ވަރަށް ހާއްސަ. އެ ދުއްވާ ކޮންމެ މޭލަކީ އެއްވެސް ހާއްސަ. އަނެއް ހުރަސްކުރާ ކޮންމެ ކަނޑުއޮޅިއަކީ ހަމަ ހާއްސަ. އެ ފެންނަ އަލަށް އަރާ ކޮންމެ ރަށަކީ ހަމަ ހާއްސަ. އެގޮތަށް ހާއްސަ ހަމަ ތި ވިދާޅުވި ގޮތަށް ހަމަ ހުރިހާ ކަމަކީ ވެސް ހާއްސަ. ހަމަ އާ ކަމެއް ގޮތުގަ ގައްބެއަށް މިހެން ފެންނަމުން ފެންނަމުން ދިޔަ ކަންތައް. އޭގެ ތެރެއިން ވެސް ދެން ހަމަ ވަރަށް ހިތުން ހަމަ އެއްގޮތަކަށް ވެސް ފިލައިގެން ނުދާނެ ކަމެއް ފާހަގަކޮށްލަން. މިކަހަލަ ޕްރޮގްރާމެއްގަ ހަމަ ފާހަގަކޮށްލުން ވަރަށް މުހިއްމު ކަމެއް ކަމަށް ގައްބެ ދެކެނީ ވެސް. އެ ގައްބެ ދިވެހިރާއްޖޭގެ ވަރަށް ފަހުރުވެރިކަމާއެކު މި ބުނަނީ ވެސް ހަމަ ދިވެހިރާއްޖޭގެ އެންމެ ދެކުނުގަ ގައްބެ ނަމާދުކޮށްލަން ޗާންސް ލިބުން. އެންމެ އުތުރުގަ ހަމަ ކަނޑުގަ ނަމާދުކޮށްލަން ލިބުން. މި ދެތާގެ އެވެސް ހަމަ ދެން ދަތުރު ފެށުމުގެ ކުރިން ވެސް ހަމަ އެކެ ހިތުގަ އޮންނަ އެއްޗެއް އޭތި ކާމިޔާބު، އެ ކާމިޔާބު ވީމަ ހަމަ ދަތުރު ކާމިޔާބު ކަމަށް ވީ. ދެން ތުރާކުނު ނައްޓާ މިކޮޅަށް އާއިރުގަ ދެން ހަމަ އުފަލުން ހަމަ ނޫރޭ އެއްވެސް ގޮތެއް. ހީވަނީ ހަމަ އެކެ ދަތުރު ނިމިގެން އަންނަހެން. ހަމަ އެހާ ނިޔާމާގެ އެހާ ޔަގީންކަމާއެކު ހަމަ ދެން އެ ހަމަ ވަރަށް ބޮޑަށް ހަމަ ހިތުން ފިލައިގެން ނުދާނެ ކަމެއް. ކިހިނެއްތޯ އާއްމުކޮށް މި ގައްބެގެ އާއްމު ދިރިއުޅުމުގަ ދުވަސް ކިހިނެއްތޯ މި ހޭދަވަނީ؟ ތި މަސައްކަތުގަ ދެން އަދި މިސާލަކަށް ގިނަ ދުވަސް ގިނަ އިރު، ދުވަސް ހޭދަވާ ދުވަސް ގިނަ އިރު ހަމަ މޫދުގަ ހަމަ ހޭދަވާނެ. ގައްބެގެ ހަޔާތުގަ މި ދިޔަ ދުވަސްކޮޅުތައް ތެރޭގަ ގިނަ ވަގުތު މޫދު ފެންނަ ހިސާބުގަ މަސައްކަތް ވެސް ކުރަން. އެއްގަމުގެ އެއްވެސް ތަނެއްގަ އަދި މަސައްކަތް ކޮށްފަ އެހެން ވެސް ނޫޅެން. ގައްބެ ދެން އަޅުމެންގެ މި ޕްރޮގްރާމްގަ ހަމަ ދެން ގާތްގަނޑަކަށް ނިމުމާ ހިސާބަށް އޮތީ. ދެން ހަމަ ކޮށްލަން ބޭނުންވަނީ ﷲ ރަޙްމަތާއެކު ކޮންމެއަކަސް ވަރަށް ބޮޑު މަސައްކަތެއް ތި ކުރެވިފަ އޮތީ. ދެން އެހެންނަމަވެސް ހަމަ ވަރަށް ގިނަ ބައެއްގެ އެހީތެރިކަން ވެސް ހަމަ ޔަގީނުންވެސް ހުންނާނެ ލިބިފަ. ކޮބާތޯ ފާހަގަކޮށްލަން ޖެހޭ ފަރާތް؟ މީގެ ވަރަށް ބޮޑަށް ފާހަގަކޮށްލޭ އެޓޯލް ސޭލަރ. އެ އެޓޯލް ސޭލަރ އިންތިޒާމްކޮށްގެން ގެންދިޔަ އިވެންޓެއް މި އިވެންޓަކީ. ދެން މީގެ މެއިން ސްޕޮންސަރަކީ އޭރިއާ އިންވެސްޓްމަންޓް. ދެން ދިރާގް، މަޅޮ ސަރފް ސްކޫލް ވެސް މީގަ ސްޕޮންސަރ ކޮށްފަވޭ. ދެން ވަރަށް ގިނަ ބައިވަރު. ދެން ދިވެހި އަސްލު މި ދަތުރުގެ ފުރިހަމަވުމަކީ ދިވެހި ހުރިހާ ރައްޔިތުންނާއެކު ދިވެހި ރައްޔިތުން ސްޕޮންސަރ ކުރި މާ ބޮޑަށް ގައްބެ. އެ ހުރިހާ ރައްޔިތުން ހިއްސާވާ ދަތުރެއް. އެ ލޯތްބާ އެ އިޙްތިރާމް ހަމަ ދެން ހިތަކުން ފިލައިގެން ނުދާނެ. އިންޝާﷲ. ވަރަށް ބޮޑަށް ޝުކުރު ހަމަ ހައްގުވޭ ހުރިހާ ފަރާތަކަށް. މީގަ ވަރަށް ބޮޑަށް ފާހަގަކޮށްލަން ޖެހޭ ގައްބެގެ ފެމިލީ. އެ ފެމިލީއަކީ އެންމެ މުހިއްމު، މިކަމުގަ އެންމެ ބޮޑަށް އެހީތެރިވި ފަރާތް. އެހެންވީމަ ވަރަށް ބޮޑަށް ފާހަގަކޮށްލަން ފެމިލީ. ވަރަށް ހާއްސަ ޝުކުރެއް ވެސް ހަމަ އެހެން ބޭފުޅުންނަށް ޝުކުރު އަދާކުރާ ހާލު. އަޅުގަނޑު ވަރަށް ބޮޑަށް އެދެން ގައްބެގެ ފަރާތުން އިނގޭތޯ ޒުވާނުންނަށް ގައްބެގެ ފަރާތުން މެސެޖެއް ދޭން. ޒުވާނުންނަށް ގައްބެ މިހާރު މި ކަހަލަ ޕްރޮގްރާމަކަށް ވެފަ އިނދެފަ ގައްބެ ދޭނެ މެސެޖަކީ، އެންމެ މުހިންމުކަން ހިންމަތާއެއްކޮށް މަސައްކަތް ކުރަން. ފުރަތަމަ ދުނިޔެއަށް އުފަންވުމަށް ފަހު މުސްލިމަކަށް އެ ބޭނުންވާ ފުރަތަމަ ކަންތައް ކޮށްފަ، ދެވަނަ ކަންތައް ކޮށްފިއްޔާ، އެމީހަކަށް އަބަދުވެސް ހެޔޮކޮށް މެދުވެރި ކުރައްވާނެ. އެ ހިންމަތާއެކު މަސައްކަތް ކުރުން މީގަ އެންމެ މުހިންމު ކަމަކީ. އެއްވެސް ކަމެއް ދޫ ނުކޮށްލާ، ހިތްވަރާ، މީހާގެ ހުނަރާ، އެނަޖީއާ ބޭނުންކޮށްގެން، ދުނިޔެއަށް އުފަންވުމަށް ފަހު ގައްބެ ގަބޫލު ކުރާ ގޮތުން، އަނެއް މުސްލިމަކަށް ވެ ހުރެ، މުސްލިމް މީހާ ކުރަން ޖެހޭ ކަންތައް ކުރަމުން ގޮއްސިއްޔާ، އެއްވެސް ކަމެއް އެއްވެސް މީހަކަށް ހަމަ ނުވާނެ ކަމެއް ހަމަ ނޯންނާނެ. ހަމަ ތެރޭގަ ޒުވާނުން ވަރަށް، ވަރަށް ގިނަ ޒުވާނުން އެބައުޅޭ އެއްތޯ މިސާލަކަށް އެއްވެސް މަސައްކަތެއް ނުކުރާ. އަދި ހަމަ އުޅޭ، ހަމަ އެއްވެސް ކަމެއް ނެތި އުޅޭ ޒުވާނުން އެބައުޅޭ. ގައްބެ ތީގެ ވާހަކަ އަޅުގަނޑަށް ދޭހަވީ، ކޮންމެ މުސްލިމަކުވެސް އެ މުސްލިމަކު އަދާކުރަން ޖެހޭ ވާޖިބުތައް އަދާކޮށްފަ، ދެން އެމީހަކު ހަމަ އެ ބޭނުންވާ ކަމަކަށް ވާހަކަ ފައިނަގާށޭ، އިންޝާﷲ ހަމަ ﷲގެ އިރާދަޔާ އެއްކޮށް ރަނގަޅުވާނެ. އެހެންތަ ކާމިޔާބު ވާނެ. އެހެން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. ޝުކުރިއްޔާ. ތި ދެއްވި ވަރަށް ބޮޑަށް އުފާވެއްޖެ އިނގޭތޯ. އަދި އިންޝާﷲ ދިމާވާނެ. Mercy, send me your peace, or I am lost for sure.